އައްސަލާމް ޢަލައިކުމް. ވާހަކަޔޯ، ވާހަކަޔޯ. މި ޕްރޮގްރާމަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގެ އަލީގަ ކުޑަކުދިންނަށް ގެނެސްދެވޭ ޝައުގުވެރި ވާހަކަ ސިލްސިލާއެއް. މި ސިލްސިލާ އަޅުގަނޑުމެން ގެނެސްދޭނީ ހުޅުމާލޭގެ ހިތްގައިމު މާހައުލުތަކުން. މިއީ އެޗްޑީސީއާ ޢިލްމް ޖަމިއްޔާ ގުޅިގެން ހިންގޭ ޕްރޮގްރާމެއް. ވާހަކަޔޯ، ވާހަކަޔޯ. ބޭބެ ތިކުދިންނަށް މިއަދު ކިޔާދޭނީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކަ. މާތް ﷲ އެކަލޭގެފާނަށް ވަރަށް ބައިވަރު ނިޢުމަތްތައް ދެއްވި. އެކަލޭގެފާނަށް އެއްދުވަހަކު ހިންޏަކާ ދިމާވި. އެކަލޭގެފާން އެ ހިންޏާ ދިމާވުމުން ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ ބޭބެ ތިކުދިންނަށް މި ވާހަކައިގަ ކިޔާދޭނަން. ހުރިހާ ކުދިން ވެސް ހިނގާ ވާހަކަޔަށް ދަމާ. މިއަދުގެ ވާހަކައިގަ ތިކުދިންނަށް ބޭބެ ކިޔާލަދޭނީ ހިންޏެއްގެ ވާހަކަ. ހިންޏެއްގެ ވާހަކަ. އެއީ އެއްފަހަރަކު ސުލައިމާން ޢަލައިހިއްސަލާމަށް ދިމާވި ހިންޏެއްގެ ވާހަކަ. ކޮން ކުއްޖަކަށް އެނގޭނީ ސުލައިމާން ޢަލައިހިއްސަލާމަކީ ކާކުކަން؟ ވަރަށް ރަނގަޅު. ސުލައިމާން ޢަލައިހިއްސަލާމަކީ އެއީ ނަބީ ބޭކަލެއް. އެއީ ނަބީ ބޭކަލެއް. އެކަލޭގެފާނުގެ ބައްޕަ، އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ ރަސޫލް ބޭކަލެއް. އެއީ ކާކު؟ އެއީ ދާވޫދް ޢަލައިހިއްސަލާމް. މިތަނުގަ އެބައިންދޯ ދާވޫދް ކިޔާ ކުއްޖެއް؟ ދާވޫދް ޢަލައިހިއްސަލާމް އެއީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅުގެ ނަން. ދާވޫދް ޢަލައިހިއްސަލާމް އެއީ ވަރަށް، ވަރަށް، ވަރަށް ބާރުގަދަ ރަސްކަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާވޫދް ޢަލައިހިއްސަލާމަށް ވަރަށް، ވަރަށް ބޮޑު ރަސްކަމެއް ދެއްވި. A big kingdom. ދެން ސުލައިމާން ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވީ ދާވޫދް ޢަލައިހިއްސަލާމަށްފަހު. ދެން ސުލައިމާން ޢަލައިހިއްސަލާމަށް ވެސް ހަމަ އެފަދަ ބޮޑު ބިޔަ ރަސްކަމެއް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. ދެން އަދި އެހެން ވާހަކައެއް އެބައިނޭ. ދާވޫދް ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ފޮތެއް. އެއީ ކޮން ފޮތެއް؟ އެއީ ޒަބޫރު. އެއީ ޒަބޫރު. އެއީ ޒަބޫރު. މާތް ﷲ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވީ ކީރިތި ޤުރުއާން ދޯ؟ އެގޮތަށް ދާވޫދް ޢަލައިހިއްސަލާމަށް ދެއްވި ފޮތަކީ ޒަބޫރު. ދެން ކޮންމެއަކަސް މި ސުލައިމާން ޢަލައިހިއްސަލާމް މި ވެވަޑައިގަތީ ރަސްކަލަކަށް މި ދާވޫދް ޢަލައިހިއްސަލާމް އަވަހާރަވުމަށްފަހު. ދެން މާތް ﷲ ސުލައިމާން ޢަލައިހިއްސަލާމަށް، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ މި ލަޝްކަރުގަ، މި އާމީގަ ލެއްވި އިންސާނުން އަދި ޖިންނިވެސް، އަދި ލެއްވި ޖަނަވާރުވެސް. އެހެންވީމަ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ލަޝްކަރުގަ އާމީގަ ހުރި އިންސާނުންނާ ޖިންނިއާ އެނިމަލްސް، އެކި ކަހަލަ އެނިމަލްސް ހުރި، ދޫނިވެސް ހުރި ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ލަޝްކަރުގަ. ދެން އަދި ސުލައިމާން ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ތަސްބީޙަ ކިޔާ ކަމުގަ އައިސްފައިވޭ. ވަރަށް ގިނައިން ތަސްބީޙަ ކިޔާ ކަމުގަ އައިސްފައިވޭ. ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވަރަށް ރީތި އަޑުފުޅެއް ހުރޭ. ދެން ކޮންމެއަކަސް ސުލައިމާން ޢަލައިހިއްސަލާމް އެއްދުވަހަކު އެކަލޭގެފާނުގެ މި އާމީ ވަރަށް ރީތިކޮށް މި އަތުރާލަނީ. ވަރަށް ރީތިކޮށް އަތުރާލަނީ. މި އެރޭންޖް ކޮށްލަނީ. އިނގޭ؟ އޯގަނައިޒް ކޮށްލަނީ. އަތުރާލާފަ ދެން އެކަލޭގެފާނުގެ އާމީ ގޮވައިގެން، އެ ލަޝްކަރު ގޮވައިގެން މި ދަނީ ތަނަކަށް. އިނގޭ؟ އެހެން ވަރަށް ބޮޑު އާމީއެއް މިހެން ދާއިރުގަ އެހެންވީމަ ދޯ؟ ވަރަށް މީ ބޮޑު މަންޒަރެއް ދޯ އެއީ. ދެން މި ލަޝްކަރު ގޮވައިގެން އެކަލޭގެފާނު ވަޑައިންނަވަނިކޮށް، ކޯޗަކަށް މި ފެންނަނީ އެ ލަޝްކަރު؟ އޭންޓަކަށް. އިނގޭ؟ ހިންޏަކަށް. ހިންޏަކަށް ފެންނަނީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ މި ބޮޑު ބިޔަ ލަޝްކަރު. ހިންޏަކީ އެކަނިމާއެކަނި އުޅޭ އެއްޗެއްތަ؟ ނޫން. ހިނި އުޅޭނީ ބައިވަރު ހިނިތަކާ އެއްކޮށް ގްރޫޕް ހަދައިގެން ދޯ؟ ބައިވަރު ހިނިތައް އުޅޭނެ އެކީގަ ދޯ؟ މި ކޮލަނީއެކޭ މި ކިޔަނީ ދޯ؟ ބައިވަރު ހިނިތައް އުޅޭނެ އެކީގަ. ދެން ހިންޏަކަށް ސުލައިމާން ޢަލައިހިއްސަލާމްގެ މި ބޮޑު ބިޔަ ލަޝްކަރު ފެނުނީމަ ހިނި މި ގޮވާލަނީ ހުރިހާ ހިނިތަކަށް. އޭ ހުރިހާ ހިނިތަކާ، ހުރިހާ ހިނިތަކާ، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ބޮޑު ބިޔަ ލަޝްކަރު އެބަ އާދޭ. ތިޔަބައިމީހުން ހުރިހާ ހިނިތައް އެ ގެތަކަށް އަވަހަށް ވަދޭ. އެހެން ނޫނީ ނޭނގި، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ލަޝްކަރަށް ނޭނގި ދޯ، އެކަލޭގެފާނަސް ނޭނގި އޮޅިގެން އެ ހިނިތައް ޗިސް ޗިސް ކޮށްލެވިގެން ހިނގާދާނެ ދޯ. ދެން ސުލައިމާން ޢަލައިހިއްސަލާމަށް މި އަޑު އިވިއްޖެ. އެ ކިހިނެއް؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާން ޢަލައިހިއްސަލާމަށް ޖަނަވާރުގެ ބަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާން ޢަލައިހިއްސަލާމަށް ދަސްކޮށްދެއްވި. އެހެންވީމަ ސުލައިމާން ޢަލައިހިއްސަލާމަށް އެ ޖަނަވާރުގެ ބަސް، ދޫނި އެއްޗިހީގެ ބަސް، ހިނި އެއްޗިހީގެ ބަސް ސުލައިމާން ޢަލައިހިއްސަލާމަށް އިނގިވަޑައިގަންނަވާ. އެހެންވެއްނު ސުލައިމާން ޢަލައިހިއްސަލާމަށް އެ ހުރިހާ ޖަނަވާރުތައް އެ ހިމެނޭ ގޮތަށް އެ ބޮޑު ލަޝްކަރެއް ވެސް އެ ތައްޔާރު ކުރެވުނީ ދޯ؟ ދެން ކޮންމެއަކަސް ސުލައިމާން ޢަލައިހިއްސަލާމަށް މި އަޑު އިވުނީމަ ކިހިނެއްވީ؟ ސުލައިމާން ޢަލައިހިއްސަލާމަށް ހެވުނީ. ހެވުނީ އެކަލޭގެފާނަށް ހެވުނީ. ހެވިފަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ކުރި. އެކަލޭގެފާނު ވިދާޅުވަނީ، الحمد لله. އެކަލޭގެފާނު މާތް ﷲ އަށް ޙަމްދު ކުރީ އެ ކީއްވެގެން؟ އެއީ މާތް ﷲ ސުލައިމާން ޢަލައިހިއްސަލާމަށް އެފަދަ ބޮޑު ބިޔަ ލަޝްކަރެއް ދެއްވީމަ، އަދި އެފަދަ ފުރިހަމަ ބޮޑު ވެރިކަމެއް މާތް ﷲ ސުލައިމާން ޢަލައިހިއްސަލާމަށް ދެއްވީމަ. އެހެންވީމަ ދެން ސުލައިމާން ޢަލައިހިއްސަލާމް މި އެ ލަޝްކަރު މަޑުކުރެއްވީ އެ ހިނިތަކުގެ މައްޗަށް އެރިދާނެތީވެ. ދެން މި ވާހަކައިން ސޯމެން މި ވާހަކަ ބަލާލާފިއްޔާމުން ވަރަށް ވަރަށް ގިނަ ޢިބްރަތްތައް އަސްލު މި ވާހަކައިން އެބަ އެނގިގެން އެބަދޭ. ފުރަތަމަ ކަމަކަށް ހިނި. އެ އެންމެ ހިންޏަކަށް ސުލައިމާން ޢަލައިހިއްސަލާމްގެ މި ލަޝްކަރު އަންނަތަން މި ފެނުނީ ދޯ އެންމެ ހިންޏަކަށް. އެ ފެނުނީމަ ހިނި ކިހިނެއް ހެދީ؟ ހުރިހާ ހިނިތަކަށް ގޮވާލީ، އާ، އެބަ އާދެޔޭ ލަޝްކަރެއް ދޯ، އެބަ އާދެޔޭ ނުރައްކަލެއް، ޑޭންޖާއެއް އެބަ އާދެޔޭ. އެހެންވީމަ ހުރިހާ ހިނިތައްވެސް އަވަހަށް ގެތަކަށް ދާށޭ. މިހާރު ތިކުދިންވެސް މިހެން މިސާލަކަށް އިނގޭ، ތިކުދިންނަސް މިސާލަކަށް މިތާނގަ މިސާލަކަށް ތިކުދިން ތިއްބާ ފެންނަނީ ވަރަށް ވަރަށް ބޮޑު ރާޅެއް އަންނަނީ. ވަރަށް ބޮޑު ވޭވްއެއް އަންނަނީ. އެހެންވެއްޖެއްޔާ ތިކުދިން ކިހިނެއް ހަދާނެ؟ ތިކުދިން ތެރެއިން އެންމެ ކުއްޖަކަށް ފެނުނީ. ކިހިނެއް ހަދާނެ؟ އެހެން ކުދިން ކައިރީ އެ ޑޭންޖާ އަންނަކަން ބުނެދޭނީ. ހުރިހާ ކުދިންނަށް ބުނެދޭނީ ދޯ؟ އެބަ އާދެޔޭ ރާޅެއް، އެބަ އާދެޔޭ ޑޭންޖާއެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ސަލާމަތްތެރިކަން ހޯދާށޭ. އެހެންވީމަ އެގޮތަސް ތިކުދިން ވެސް ހަމަ މި ތިކުދިން މިހެން އުޅޭ އިރުގަ ވެސް ތިކުދިންނަށް ބައެއް ފަހަރަށް މިހެން ފެނިދާނެ ނުރައްކަލެއް، މިހެން ގޯސް ކަމެއް މިހެން ވާން އުޅޭ ތަން އިނގިދާނެ. އެހެން ވެއްޖިއްޔާ ތިކުދިން އަމިއްލަ ނަފްސު ވެސް ސަލާމަތް ކުރާ ފަދައިން އެހެން ކުދިން ވެސް ތިކުދިން ވާނެ ސަލާމަތް ކުރަން. އިނގޭ؟ ހަމަ ތިކުދިން މިސާލަކަށް ސްކޫލްގަ އުޅޭ އިރުގަ ވެސް ތިކުދިންނަށް އިނގޭ މިސާލަކަށް ކުއްޖަކަށް ފިލާވަޅެއް ނޭނގޭކަން، ކުއްޖަކަށް އެއްޗެއް ނުބައިކޮށް ދަސްވެއްޖެކަން، ނޫނީ ކުއްޖަކު ފިލާވަޅެއް ނޭނގިގެން މި އުޅެނީ. އެހެން ވެއްޖެއްޔާ ކިހިނެއް ހަދާނެ؟ ކިހިނެއް ހަދާނެ؟ އެ ކުދިންނަށް ހެލްޕް ކޮށްދޭނެ، އެ ކުދިންނަށް ރަނގަޅު ގޮތް ބުނެދޭން ވާނެ. އަބަދުވެސް ވާނެ އެހެން މީހުންނަށް އެހީވާ ކުއްޖަކަށް ތިކުދިން ވާން. އެއްކަލަ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކައިގަ އުޅުނު ހިނި ގޮތަށް ދޯ؟ ދެން ސުލައިމާން ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބޮޑު ބިޔަ ލަޝްކަރު، މި ހުރިހާ ނިޢުމަތްތައް، މި ހުރިހާ ބްލެސިންގްސްތައް ދެއްވީމަ ކިހިނެއް ހެއްދެވި؟ ކިހިނެއް ހެއްދެވި؟ މާތް ﷲ އަށް ޙަމްދުކޮށް ޝުކުރު ކުރޭ. ޙަމްދު ކުރީ. އަލްޙަމްދުލިއްލާހް ދޯ؟ ސުލައިމާން ޢަލައިހިއްސަލާމް ޙަމްދު ކުރީ މާތް ﷲ އަށް. އިނގޭތޯ؟ އެހެންވީމަ ތިކުދިން ވެސް ހަމަ ތިގޮތަށް، ތިކުދިން ވެސް މިހެން ހަމަ އުޅޭ އިރުގަ ތިކުދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިން އުފާވާ ކަމެއް ތިކުދިންނަށް ދެއްވައިފިއްޔާ ކިހިނެއް ހަދާނެ؟ ﷲ އަށް ޙަމްދު ކުރާނެ، އަލްޙަމްދުލިއްލާހް. ދެން އަދި ﷲ އަށް އަޅުކަންކޮށް، އެކަމަށްޓަކާ ﷲ އަށް ޝުކުރުވެރިވެ، އެ ނިޢުމަތް ކިހިނެއް ބޭނުން ކުރާނީ؟ އެ ބްލެސިންގް ﷲ ލޯބިވޮޑިގަންނަވާ ގޮތަށް ދޯ؟ އެހެންވީމަ ސަރ އުއްމީދު ކުރަން މި ވާހަކައިން ތިކުދިންނަށް ވަރަށް ގިނަ ފައިދާ ކޮށްފިކަން. އެހެންވީމަ ތިކުދިންގެ ޙަޔާތުގަ ވެސް މިފަދަ ކަމެއް ދިމާވެއްޖިއްޔާމު، މިފަދަ ނުރައްކަލެއް ދިމާވެއްޖިއްޔާ ތިކުދިން ހަދާނެ ގޮތް ތިކުދިންނަށް އެނގިގެން ހިނގައްޖެ ކަމަށް ބޭބެ އުއްމީދު ކުރަން. އަދި ތިކުދިންނަށް ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ހިނދު ތިކުދިން ކަންތައް ކުރާނެ ގޮތް ވެސް ތިކުދިންނަށް އެނގިގެން ހިނގައްޖެ ކަމަށް ބޭބެ އުއްމީދު ކުރަން. ހުރިހާ ކުދިން ވެސް ވާހަކަ ކަނުލާ އަޑުއެހީތީ ޝުކުރިއްޔާ.